హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్లో 4వ స్కందము 9వ అధ్యాయము 17వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 17వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. సత్యాశిషో హి భగవం స్తవ పాద పద్మం. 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 ఆశీస్తతాను భజత పురుషార్థమూర్తే. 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 అప్యేవమర్య భగవాన్ పరిపాతి దీనాన్. అప్యేవమర్య భగవాన్ పరిపాతి దీనాన్.
अप्येवमर्य भगवान् परिपाति दीनान् अप्येवमर्य भगवान् परिपाति दीनान् अप्येवमर्य भगवान् परिपाति दीनान् अप्येवमर्य भगवान् भगवान् परिपाति दीनान् वास्रेव वत्सकमनुग्रह कातरोऽस्मान् वासुदेव वत्सकमनुग्रहकातरोऽस्मान् वास्रेव वत्सकमनुग्रह कातरोऽस्मान् वासुदेव वास्रेव वत्सकमनुग्रह कातरोऽस्मान् सत्याशिषो हि भगवंस्तव पादपद्मम् आसीस्ततानुभजत पुरुषार्धमूर्तेः तस्याशो हि भगवन्तव सत्याशिषो हि भगवंस्तव पादपद्मम् आसीस्ततानुभजत पुरुषार्धमूर्तेः कस्याशिषो हि भगवन्तव आसीस्तदानुभजत पुरुषार्थमूर्तिः आप्येवमर्य भगवान् परिपाति दीनान् वास्रेव वत्सकमनुग्रह कातरोऽस्मान् आप्येवमर्य भगवान् परिपाति आश्रेव वत्सकमनुग्रह कातरोऽस्मान् आप्येवमर्य भगवान् परिपाति दीनान् वास्रेव वत्सकमनुग्रह कातरोऽस्मान् आप्येवमर्य भगवान् परिपाति आश्रेव वत्सकमनुग्रह कातरोऽस्मान् हरे कृष्ण मत्तम श्लोकम सत्याशिषो हि भगवंस्तव पादपद्मम् आसीस्ततानुभजत पुरुषार्धमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान् वास्रेव वत्सकमनुग्रह कातरोऽस्मान् हरे कृष्ण शशिकला माता जी इंदुमती माता जी हरे कृष्ण प्रभु सत्याशिषो हि भगवंस्तव पादपद्मम् आसीस्ततानुभजत पुरुषार्धमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान् वास्रेव वत्सकमनुग्रह कातरोऽस्मान् धन्यवाद प्रभु जी हरे कृष्ण हरे कृष्ण सत्याशिषो हि भगवस्तव पादपद्मम् आसीस्तथानुभजत पुरुषार्थमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान्
వాశ్రేవవస్య కమనుగ్రహ కాతరోస్మాన్. హరే కృష్ణ. హరే కృష్ణ. భారతీ మాతాజీ, అరుణ ఐ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. హరే కృష్ణ. సత్యాశిషో హి భగవంస్తవ పాద పద్మం ఆశిస్తథానుభజతః పురుషార్థమూర్తేః అప్యేవమర్య భగవాన్ పరిపాతి దీనాన్ నాశ్రేవ వర్చకమనుగ్రహ కాతరోస్మాన్. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణామాలు. నా పేరు చెప్పారా ప్రభుజీ? ఇప్పుడు చెప్పండి మాతాజీ. ఓకే మా ప్రభుజీ. మీరు రీనేమ్ చేసుకోండి మాతాజీ సత్యాశిష్ ఆ పేరు దగ్గర. ప్రభుజీ. సరే చదవండి మాతాజీ. హరే కృష్ణ. సత్యాశిషో హి భగవంస్తవ పాద పద్మం మాశిస్తతానుభజతః పురుషార్థమూర్తేః అప్యేవమర్య భగవాన్ పరిపాతి దీనాన్ వాశ్రేవ వత్సకమనుగ్రహ కాతరోస్మాన్. ధన్యవాదాలు. జయప్రద మాతాజీ, చాముండేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సత్యాశిషో హి భగవంస్తవ పాద పద్మం ఆశీస్తథానుభజతః పురుషార్థమూర్తేః ఆప్యేవమర్య భగవాన్ పరిపాతి దీనాన్ వాశ్రేవ వత్సకమనుగ్రహ కాతరోస్మాన్. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. చాముండేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. సత్యాశిషో హి భగవంస్తవ పాద పద్మమాసీస్తథానుభజత పురుషార్థమూర్తే ఆప్యేవమర్య భగవాన్ పరిపాతి దీనాన్ వాశ్రేవ వత్సకమనుగ్రహ కాతరోస్మాన్. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. సత్యాశిషు భగవాన్ సదపాద్వపద్మాం ఆశ్రితాస్థదనుధా పురుషాదమూర్తి ఆపేయమర్య భగవాన్ పరిపాతధీనాన్ వాత్సేయ వసకను అనుపద గ్రహాకాతరోస్మాన్. హరే కృష్ణ ప్రభుజీ. సత్యాశిషో హి భగవంస్తవ పాద పద్మం ఆశీస్తథానుభజత పురుషార్థమూర్తేః అప్యేవమర్య భగవాన్ పరిపాతి దీనాన్ వాశ్రేవ వత్సకమనుగ్రహ కాతరోస్మాన్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. చదివారా హరే ప్రభు కృష్ణ ఎవరు? చదివారు హరే ప్రభుజీ. కృష్ణ ప్రభుజీ, నేను చదివాను ప్రభుజీ. ఓకే మాతాజీ. నీరజ నెక్స్ట్ మాతాజీ ఇవ్వండి, దగ్గర చెప్పండి ప్రభు. ఓకే చెప్పండి ప్రభుజీ. ప్రభు. మీరు కంటిన్యూ చేయండి. హరే కృష్ణ. స్క్రీన్ లేదు ప్రభుజీ. నేను చేస్తున్నాం ప్రభుజీ. స్క్రీన్ చేయండి షేర్ మాతాజీ. చేయండి మాతాజీ. తీస్తున్నాను ప్రభుజీ. హరే కృష్ణ. ఓకే, ఓకే, ఈలోపు నేను కూర్చున్నాం. చేస్తున్నాను మాతాజీ. పర్లేదు ప్రభు, నేను మాతాజీ. చేస్తున్నాను. ఓకే ప్రభు. ఓకే ప్రభుజీ. వచ్చిందా ప్రభు? వచ్చింది ప్రభుజీ. ఓకే. నీరజ మాతాజీ, భద్రభాషిణి మాతాజీ
जी। हरे कृष्ण प्रभु जी। सत्याशिषो हि भगवंस्तव पादपद्मम् आशीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येव मर्य भगवान् परिपाति दीनान् वाशेव वच्चकमनुग्रहकातरोऽस्मान्। धन्यवादाः। हरे कृष्ण प्रभु जी। सत्याशिषो हि भगवंस्तव पादपद्मम् आसीस्तदानुभजत पुरुषार्थमूर्तेः आप्येव मर्य भगवान् परिपाति दीनान् वास्रेवश्च कमनुग्रहकातरोऽस्मान्। हरे कृष्ण प्रभु जी। धन्यवाद। बापरेट बापरेड्डी प्रभु जी, माधवी नीलप माता जी। ओके माता जी, बोलो। हरे कृष्ण प्रभु जी बापरेट प्रणाम। प्रभु जी। सत्याशिषो हि भगवस्तव पादपद्मम् आसीस्तदानुभजतः पुरुषार्थमूर्ते आप्येव वर्य भगवान् परिपाति दीनान् वास्रेव वत्सकमनुग्रहकातरोऽस्मान्। हरे कृष्ण माता जी। हरे कृष्ण माता जी। हरे कृष्ण प्रभु। सत्याशिषो हि भगवंस्तव पादपद्मम् आसीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येव मर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकमनुग्रहकातरोऽस्मान्। हरे कृष्ण प्रभु। धन्यवाद। कोटेश्वरी माता जी, वसंतबाई माता जी, हरे कृष्णा। हरे कृष्णा। कोटेश्वरी माता जी, वसंतबाई माता जी, मिलकर हरे दोनों। हरे कृष्ण माता जी। हरे कृष्ण। सत्यशिशो हि भगवस्तव पादपद्मम् मासीस्तथानुभजतः पुरुषार्थमूर्तैः आप्येव मर्य भगवान् परिपाति दीनान् वास्रेव वत्सकमनुग्रहकातरोऽस्मान्। हरे कृष्ण गुरुजी। वसंतबाई हरे माता कृष्ण जी। प्रभु जी प्रणमालु। हरे कृष्ण प्रभु जी प्रणमालु। हरे कृष्ण माता जी। सत्याशिषो हि भगवं तव पादपद्मम् आसीतदानुभजतः पुरुषार्थमूर्तेः आप्येव मर्य भगवान् परिपाति दीनान् वासेयवत्सकामनुग्रहकातरोऽस्मान्। हरे कृष्ण। राजेश्वरी माता जी, वैएस लक्ष्मी माता जी, हरे कृष्ण। हरे कृष्ण माता जी। हरे कृष्ण प्रभु जी प्रणमालु। सत्याशिषो हि भगवंस्तव पादपद्मम् आसीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येव मर्य भगवान् परिपाति दीनान् वाश्रेव कातरोऽस्मान्। हरे कृष्ण। हरे कृष्ण प्रभु जी प्रणाम प्रभु जी। सत्याशिषो हि भगवंस्तव पादपद्मम् आसीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येव मर्य भगवान् परिपाति दीनान् वास्रेव वत्सकमनुग्रहकातरोऽस्मान्। हरे कृष्ण प्रभु जी। नरसिंहदास प्रभु जी, चक्कालक्ष्मी माता जी। हरे कृष्ण माता जी। सत्याशिषो हि भगवन् पादपद्म मासीस्तदानुभजत पुरुषार्थमूर्ते वाप्येव मर्य भगवान् परिपाति दीनान् वास्रेव वच्च कामानुग्रह कातरोऽस्मान्। हरे कृष्ण माता। हरे कृष्ण माता। सत्याशिषो हि भगवंस्तव पादपद्मा आसीस्तथानुभजतः पुरुषार्थमूर्ते अप्येव मर्य भगवान् परिपाति दीनान् वास्रेव वत्सकमनुग्रहकातरोऽस्मान्। हरे कृष्ण। वृंदा माता जी, सरला देवी माता जी, हरे कृष्ण। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी।
सत्याशिषो हि भगवंस्तव पादपद्मम् आशिस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकम् अनुग्रहकातरोऽस्मान्। हरे कृष्ण। हरे कृष्ण प्रभु जी, हरे कृष्ण माता जी। सत्याशिषो हि भगवंस्तव पादपद्मम् आसीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकमनुग्रहकातरोऽस्मान्। हरे कृष्ण। उज्ज्वला माताजी, नागरत्न माताजी, हरे कृष्ण. ఉజ్వల మాతాజీ మీరు हरे హ్యాండ్ कृष्ण అవుతుంది. हरे చేయండి. कृष्ण చదవండి. सच्चाशिषो हि भगवंस्तव पादपद्माम् आसीदस्तदानुभजतः पुरुषार्थमूर्तेः आप्येवमर्य भगवन् परिपाति दीनान् न वाश्रेव वत्सकमनुग्रहकातरोऽस्मान्। हरे कृष्ण। हरे कृष्ण माताजी, प्रणाम माताजी। सच्चाशिषो हि भगवंस्तव पाद पद्मा माशेस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकमनुग्रहः कातरोऽस्मान्। हरे कृष्ण माताजी, धन्यवाद। భవానీ మాతాజీ, సర్లాటి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. సత్యాశిషో హి భగవంస్తవ పాదపద్మం ఆసీస్తథానుభజతః పురుషార్థమూర్తేః అప్యేవమర్య భగవాన్ పరిపాతి దీనాన్ వాస్రేవ వత్సకమనుగ్రహకాతరోऽస్మాన్. హరే కృష్ణ. हरे कृष्ण माताजी। सत्याशिषो हि भगवंस्तव पादपद्मम् आसीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान् वास्रेव वत्समनुग्रहकातरोऽस्मान्. हरे कृष्ण माता। हरे कृष्ण माताजी। हरे कृष्ण प्रभुजी। सत्याशिषो हि भगवस्तव पादपद्मम् आशीस्तदानुभजतः पुरुषार्थमूर्ते अप्येवमर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकमनुग्रहकातरोऽस्मान्. हरे कृष्ण. श्रीदीप माताजी. श्री कृष्ण प्रभुजी। सत्याशीषो हि भगवंस्तव पादपद्मम् आशिस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकमनुग्रहकातरोऽस्मान्. हरे कृष्ण प्रभुजी। హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యం చూద్దాము. హరే కృష్ణ. సత్య, సత్యము. ఆశిషః, ఇతర వరములతో పోల్చినచో. హి, నిశ్చయముగా. భగవన్, ఓ దేవదేవా. తవ, నీ యొక్క పాదపద్మం, పాదపద్మములు. ఆశీః, వరము. తథా, ఆ రీతిని. అనుభజతః, భక్తులకు. పురుషార్థ,
జీవితపు నిజ లక్ష్యము జీవితపు నిజ లక్ష్యము మూర్తేహే మూర్తేహే స్వరూపుడవు అపి అపి అయినను ఏవం ఈ విధముగా అర్యా ఓ దేవా భగవాన్ భగవంతుడా పరిపాతి పోషించును దీనాన్ దీనులను వాశ్రా గోవు వలే వత్సకం దూడను అనుగ్రహ కరుణతో కాతరః ఆతురత అస్మాన్ నాయడా ఓ దేవదేవా పరమేశ్వరా నీవు సమస్త వర స్వరూపుడవు కనుక అన్యాభిలాష లేకుండా నీ భక్తి యోగముననే నిలుచువానికి రాజుగానై రాజ్యము నేలుట కన్నను నీ పాద పద్మార్చనమే మేలైనది నీ పాద పద్మ సేవ వలన కలిగడి వరదానమదియే అప్పుడే పుట్టిన దూడకు ఆవు పాలిచ్చుచు రక్షణను కల్పించునట్లుగా నా వంటి అజ్ఞానియడ నీవు కృపాపూర్ణుడగు పోషకుడవై ఉన్నావు. హరే కృష్ణ. సూర్యప్రకాష్ రావు ప్రభు చదవండి ఫస్ట్ గారు. హరే కృష్ణ ప్రభు. ధన్యవాద్ ప్రణామ్స్. భాష్యము బై శ్రీల ప్రభుపాద వారికి జై. ధ్రువుడు తన భక్తి ఎందరి దోషము ఎరిగి ఉండెను. విశుద్ధ భక్తి భౌతిక రూపరహితమైనది. అది మానసిక కల్పనలతో కానీ కామ్యకర్మలతో కానీ కప్పబడదు. కనుకనే అది అహేతుకి అనగా నిర్హేతుకము అనబడును. తన తండ్రి రాజ్యమును పొందవలనడే హేతుతోనే తాను భగవత్సేవను చేపట్టితని ధ్రువుడు ఎరుగను. నిజమునకు అటువంటి మిశ్రిత భక్తుడు శ్రీకృష్ణ భగవాని ముఖాముఖి కాంచజాలడు. కనుకనే భగవాను నిర్హేతుక కరుణకు ధ్రువుడు కృతజ్ఞతాభావమును పొందెను. భగవానుడు ఎంతటి కరుణామయుడనగా భక్తునికి అనగా అజ్ఞాన వశమున భౌతిక లాభమును కోరినను సమస్త కోరికలను తీర్చుటయే గాక అప్పుడే పుట్టిన దూడకు ఆవు పాలు ఇచ్చినట్టుగా అతనికి పూర్ణ రక్షణ కూడా వసగును. నిత్యయుక్తుడగు భక్తుడు క్రమముగా తన
సన్నిధికి ఎటువంటి కష్టము లేకుండా చేరగలిగే బుద్ధియోగమును తాను ఇచ్చుచున్నట్లు భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు పలికెను. కనుక భక్తి యోగ నిర్వహణమున భక్తుడు పరమశ్రద్ధను కలిగి ఉండవలెను. అప్పుడు అతని యందు పెక్కు దోషములున్నను శ్రీకృష్ణుడు మార్గదర్శనము గావించి భక్తి యోగమునందరి అత్యున్నతమగు స్థితిని అతనికి క్రమముగా ఉద్ధరించును. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. శ్రీనివాస సేవిక మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. భాష్యం బైసేలో ప్రభా వాక్య జై. ధ్రువుడు భగవాన్ ఇచ్చట పురుషార్థ మూర్తి అని సంబోధించెను. ఏదేని భౌతిక లాభమును బడయుటకై ధర్మ కార్యమును లేక భగవద్దర్పణము చేయుట అని సాధారణంగా పురుషార్థమునకు అర్థం చెప్పబడును. భౌతిక లాభం కొరకు చేయబడు ప్రార్థనలు ఇంద్రియ తృప్తికి సంబంధించినవి. కానీ మనుజుడు ఆ కార్యమున భంగపడి ఎంత యత్నించినను ఇంద్రియ తృప్తిని పూర్ణంగా పొందనప్పుడు ముక్తిని భవబంధ మోక్షమును వాంఛించినను ఈ కర్మలే సాధారణంగా పురుషార్థములని పిలువబడును. కానీ నిజమునకు చరమగమ్యము పరమపురుషుడకు శ్రీకృష్ణుని అవగతం చేసుకొనుటయే. అది పంచమ పురుషార్థమని జీవిత చరమగమ్యం అని పిలువబడినది. కనుకనే శ్రీకృష్ణ చైతన్య మహాప్రభువు ధనము, కీర్తి లేక చక్కని భార్య వంటి ఏ కోరికలను కూడా భగవాన్ని అడగరాదని మనకు బోధించిరి. కేవలము ఆ దేవదేవుని ప్రేమ భక్తి యందు నిరంతరం నెలకొనుటయే మనం అర్థించవలెను. ధ్రువుడు తనకు గల భౌతికమైన కోరికను ఎరిగినందున అట్టి కోరికలచే తాను తప్పుదారి పట్టకుండానట్లుగాను లేక భక్తి యోగ పథమును వీడకుండానట్లుగాను భగవద్రక్షణమును కోరుచున్నాడు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకమునకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ఇచ్చినటువంటి వివరణము ఈ శ్లోకమునకు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం ఏన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనకి భగవంతుని యొక్క కారణంగా అతడిలో ఉన్నటువంటి
ఆ అజ్ఞానము అంతా కూడా తొలగిపోయి అతడు ఇక ఆ భగవంతుణ్ణి సంపూర్ణంగా అంటే యుక్తంగా కీర్తించాలి అనేటువంటి భావనతో అతడు ఉన్నటువంటిది. కానీ మొదట అతడు ఆ విధంగా ఆయన్ని చేయలేకపోయినటువంటి పరిస్థితి. సో కానీ ఎప్పుడైతే భగవంతుడు అతన్ని అంటే ధ్రువుడిని తన యొక్క శంఖంతో స్పర్శించాడో అప్పుడు అతడు వేద సారస్వతమంతా కూడా పొందిన జ్ఞానాన్ని పొందినటువంటి వాడై ఆ భగవంతుడిని కీర్తించడము మనము చూస్తూ ఉన్నటువంటిది. ఆ క్రమంలోనే ఆయనను వాస్తవంగా ఎరిగి కీర్తిస్తూ ఉన్నటువంటి విషయాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఆ దేవదేవుణ్ణి ఆయన ఏ విధంగా అర్థం చేసుకున్నాడంటే అఖండమైనటువంటి దివ్య దృష్టి వలన బుద్ధి యొక్క సర్వావస్థలకు నీవు పరమసాక్షిగా అనున్నావు అంటూ ఆ పరమాత్ముని అర్థం చేసుకుని, అలాగే నీవు నిత్య ముక్తుడవు, శుద్ధ సత్వ స్థితుడవు, కూటస్థుడవు, షడ్గుణ ఐశ్వర్య పూర్ణుడవు అంటూ, అలాగే ఇంకా నీవే నిన్న మనం చూసినటువంటి దాని ప్రకారంగా నిరాకార బ్రహ్మమునకు నీవే ఆధారము అంటే ఆ నిరాకార బ్రహ్మ ప్రకటనము అనేటువంటి ఏదైతే అజ్ఞానాలతో కూడినటువంటి రెండు ఆ విరుద్ధ లక్షణాలను కలిగి ఉన్నటువంటి మరి ఆ నిరాకార బ్రహ్మ ప్రకటన ఆయన ద్వారానే ఆ బ్రహ్మమైనటువంటి అంటే నీవే ఆ నిరాకార బ్రహ్మమును అంటూ ఆయన ఆ భగవంతుణ్ణి కీర్తించినటువంటిది. అంతేకాకుండా నీవు ఏకంగా ఉన్నప్పటికీ కూడా వివిధ శక్తుల వల్ల నీవే ఆద్యమును, అవికారమును, అనంతమును, ఆనందమాత్రమును అయి ఉన్నావు. అటువంటి మరి ఆ నిరాకార బ్రహ్మమే ఈ భౌతిక సృష్టికి కారణమై ఉన్నది అంటూ ఆయనను కీర్తిస్తూ, ఇంకా ఇక్కడ ఈరోజు ఈ శ్లోకంలో ఇంకా కీర్తిస్తూ ఉన్నాడు ఆ భగవంతుణ్ణి. సత్యాశిషో హి భగవంస్తవ పాద పద్మం ఆశీస్తదానుభజత పురుషార్థమూర్తే ఆప్యేవమర్య భగవాన్ పరిపాతి దీనాన్ వాశ్రేవ వత్సకమనుగ్రహ కాతరోస్మాన్. సో ఇక్కడ మరి ధ్రువుడు భగవంతుడు ఏ విధంగా తన యొక్క భక్తులను రక్షిస్తాడో, తన యొక్క విశుద్ధ భక్తులను అన్యాభిలాషిత శూన్యంగా ఎటువంటి అభిలాష లేకుండాటువంటి ఇతర అన్యమైనటువంటి అభిలాష ఏవీ లేకుండా ఉండేటువంటి ఆ భగవంతుని యొక్క భక్తిలో నిమగ్నమయ్యేటువంటి తన భక్తుల ఎడ ఏ విధంగా తన అనుగ్రహాన్ని చూపెడతాడో, తాను మరి ఏ విధంగా ఆయనను ఆశ్రయిస్తూ ఉన్నాడో అనేటువంటి అంశాలను చెప్తూ ఉన్నటువంటిది. అందుకే అంటున్నాడు ధ్రువుడు, ఓ దేవదేవా, ఓ పరమేశ్వర, నీవే సమస్త వరస్వరూపుడవు. ఈ సమస్తాన్ని ఆయన భగవద్గీతలో చెప్తారు, ఈ సమస్తానికి సృష్టి, స్థితి, లయ మొత్తము నా ద్వారానే జరుగుతుంది అని చెప్తారు. సో ఈ మొత్తాన్ని సృష్టించి పోషిస్తూ ఉన్నటువంటి వాడిని చివరకు లయిస్తూ ఉన్నది కూడా నా ద్వారానే జరుగుతుంది అని చెప్తారు. కనుక మరి సృష్టిలో ఉండేటువంటి ప్రతిదానికి, ప్రతి వారికి కూడా మరి వరస్వరూపుడు అయినటువంటి వాడు ఆ భగవంతుడు. సో ఎందుకంటే ఆ పోషించేటువంటి వాడు, దీనులను అందరినీ కూడా భక్త వత్సలుడుగా అందరినీ పోషించేటువంటి వాడు. సో కనుక ఆయన అంటూ ఉన్నాడు, మరి ఎటువంటి ఇతరమైనటువంటి భావనలు, అభిలాషలు లేకుండా నీ యొక్క భక్తి యోగంలో ఎవడైతే నిలిచి ఉంటాడో, సో అటువంటి వానికి అంటే అన్యాభిలాషిత శూన్యంగా ఉన్నటువంటి వాడికి, అంటే ఆ భగవంతుని యొక్క సేవ తప్ప, ఆ భగవంతుని ఆనందింప చేయడం తప్ప, ఆ భగవంతుని యొక్క సేవలలో నిమగ్నం అవ్వడం తప్ప మరి ఇంకేది కూడా
కృష్ణానుకూలనం తప్ప ఇంకేది కూడా భావించలేనటువంటి భక్తులకు రాజై రాజ్యాలను పరిపాలించడం కంటే కూడా నీ యొక్క పాదపద్మ సేవలందు నిమగ్నమై ఉండడమే వారికి మేలుగా ఉంటుంది తప్ప ఆ రాజుగా రాజ్యాలను వేలాలని ఉండదు. అది భక్తుల యొక్క చెప్తున్నారు. సో నీ పాదపద్మ సేవలో నిమగ్నమయ్యేటువంటి వారికి కలిగే వరదానం అదే. అంటే ఈ భౌతికమైనటువంటి రాజ్యాలు, సుఖాలు, వీటన్నిటినీ మించిన ఆనందము. ఎందుకంటే మరి ఇంతకుముందు శ్లోకంలో కూడా భగవంతుణ్ణి మరి చెప్పబడినటువంటి ఆనంద మాత్రం మనకి ప్రస్తావించాడు. అంటే కేవలము ఆనందమయమైనటువంటిది, ఇంకేమీ లేదు, ఆనందమే ఉంటుంది. సో ఇక వేరే దుఃఖాలు కానీ ఇంకా ఏవి కూడా క్లేశాలు ఏవి లేనటువంటి ఆనందాన్ని మాత్రమే ఇచ్చేటువంటి వాడు కనుక అదే ఇక్కడ అంటూ ఉన్నాడు. సో నీ పాదపద్మ సేవ వలన కలిగేటువంటి వరదానం అదే. ఎందుకంటే నీవు ఆనందమాత్రువు కదా, కేవలము ఆనందాన్ని ఇచ్చేటువంటి వాడివి. మరి సో అటువంటి మరి నీ యొక్క పాదపద్మ సేవ వలన కలిగేటువంటి వరదానమే ఆ నిత్యానందము, పరమానందము, బ్రహ్మానందము అంటూ ఆయన ఇంకా కీర్తిస్తూ ఉన్నట్టు. సో ఎలా చెప్తున్నాడు అంటే, మరి ఈ భౌతిక జగత్తులో మనం చూస్తూ ఉంటుంటాం. మీరు ఎప్పుడైనా అప్పుడే ఈనినటువంటి ఆవుని మనం చూసినట్లయితే అది అప్పటి వరకు తనను రక్షించినటువంటి, తనను పోషించినటువంటి యజమాని కూడా దగ్గరికి రానిది. ఒక్కోసారి ఆ దూడనికి ఏమైనా అపాయం జరుగుతుందేమో అని అంత ఇదిగా ఉంటుంది. సో అలా అప్పుడే పుట్టినటువంటి దూడకు, ఆ ఆడ దూడకు ఏవైతే ఉన్నాయో ఆవు దూడలకి అది పాలించడానికి ప్రయత్నం చేస్తూ ఉంటుంది. అలాగే తనను రక్షించుకుంటూ ఉంటుంటుంది. సో పాలించు రక్షణను కల్పించేటట్టుగా నా వంటి అజ్ఞాని ఎడ నీవు కృపాపూర్ణుడవగు పోషకుడవై ఉన్నావు అంటూ ఆ దేవదేవుణ్ణి ఆయన ఆ విధంగా కీర్తిస్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఇక్కడ ముఖ్యంగా ధ్రువుడు తాను చేసినటువంటి తప్పును తెలుసుకున్నటువంటిది. ఇంతకుముందు కూడా చూసాం, పశ్చాత్తాపడినట్లుగా చెప్తున్నారు. ఎందుకంటే అతడు భౌతికమైనటువంటి వాంఛతో ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటిది. తన తండ్రి తాతల కంటే ఉన్నతమైనటువంటి రాజ్యం, తన తండ్రి రాజ్యము తాత అంతకంటే ఉన్నతమైనటువంటి రాజ్యాన్ని అతడు పొందాలి అనేటువంటి ఒక భావనతో ఆ భగవంతుని యొక్క సేవను, ఆ భగవంతుని యొక్క ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాడు. మరి ఆ విధమైనటువంటి భౌతికమైనటువంటి వాంఛలతో భగవంతుణ్ణి ఆశ్రయిస్తే అది మిశ్రమ భక్తి అవుతుంటుంది. భగవంతుని భక్తి చేస్తూ ఉంటాం, ఆ భక్తిలో మనం ఏంది భౌతికమైనటువంటి కోరికలను కోరుకున్నట్లయితే అది మిశ్రమ భక్తి అవుతుంది. అలా కాకుండా ఎటువంటి అభిలాష లేకుండా, అన్యాభిలాష లేకుండా ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నట్లయితే అది విశుద్ధ భక్తి అవుతుంది. అదే ప్రేమ భక్తిగాను ఉండేటువంటిది. ఆ విశుద్ధ భక్తి లో మరి ఉండేటువంటి ఆ వారిని ఆ భగవానుడు ఎంతో కరుణకు, ఆ భగవంతుని యొక్క కరుణకు గురి అయ్యేటువంటిది, ఆ నిర్హేతుకమైనటువంటి కరుణగా ఉంటూ ఉంటుంది. సో మరి అటువంటి ఆ భగవంతుని యొక్క కరుణను ఇక్కడ వాస్తవానికి ధ్రువుడు, భగవంతుడు ఒక్కోసారి తన భక్తులు అజ్ఞానంతో, ఆయన ఎంతటి దయామయుడు లేదా ఎంతటి కరుణామయుడు అంటే భక్తులు అజ్ఞానంలో ఏదైనా ఒక్కోసారి కోరుకున్నప్పటికీ కూడా, భౌతికమైనటువంటి కోరికలను కోరుకున్నా కూడా వాటన్నిటిని కూడా తీర్చేటువంటి వాడు అని చెప్తాడు. వాటితో పాటుగా భగవంతుడు అతడు విశుద్ధమైనటువంటి భక్తియుత సేవలో నిమగ్నమైనట్లయితే అతని యొక్క సమస్త కోరికలను తీర్చి అతను ముక్తుడుగాను చేస్తాడు. ఎలాగైతే ఆవు తన దూడను పాలిస్తూ పరిపూర్ణమైనటువంటి రక్షణ కావిస్తూ ఉంటుందో, అదే విధంగా భక్తుడు కూడా, భక్తుడిని ఆ భగవంతుడు ఎటువంటి కష్టాలు లేకుండా చెప్తూ ఉంటుంటాడు.
సో అందుకే భగవద్గీతలో చెప్తారు, నా భక్తులకు ఎన్నడూ కష్టం కలగదు అని, అంటే నష్టపోరు అని ప్రకటించు అర్జున అని చెప్తూ ఉంటుంటారు. ఎందుకంటే తన భక్తుల ద్వారా ఇవ్వబడేటువంటి మాటకు తాను ఎప్పుడూ కట్టుబడి ఉంటాడు, తన మాటకు కట్టుబడి ఉండకపోయినా. సో అలాగే ఒక్కొక్కసారి ఆ భక్తియుత సేవలో కొన్ని దోషాలు కలిగిన వాటినన్నిటినీ, అది భక్తిలో నిమగ్నమైనటువంటి కారణంగా, భక్తి అనేటువంటి స్థిరమైనటువంటి పడవలో ఉన్నటువంటి కారణంగా అతన్ని ఉన్నతుడుగానే భావించాలి అని భగవద్గీతలో చెప్పినటువంటిది. సో కనుక ఇక్కడ వాస్తవానికి ధ్రువుడు ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి విషయాన్ని చూసినట్లయితే, ఇంతకు ముందు మరి ఆ పురుషార్థాలు అని చెప్తాం, చతుర్బుద్ధ పురుషార్థాలు మనకి ఉన్నటువంటి మనిషి జీవితంలో సాధించవలసినటువంటి 4 ప్రధానమైనటువంటి లక్షణాలుగా ఉన్నటువంటివి. మరి ఇక్కడ ధ్రువుడు ఆ భగవంతుణ్ణి పురుషార్థమూర్తి అని సంబోధించినటువంటిది. అంటే ఆ భగవంతుడు మనం ఏది కోరుకుంటే అది నెరవేర్చేటువంటి వాడు. సో ఏదేని భౌతిక లాభాన్ని పొందడానికి ధర్మకార్యంలో లేదా భగవద్ దర్శనంలో మనం చేసినప్పుడు అది సాధారణంగా పురుషార్థము అని చెప్పబడుతూ ఉంటుంది. ఎందుకంటే ధర్మము, అర్థము, కామ, మోక్షాలు అనేటువంటివి ఇక్కడ చెప్పి, అయితే ఇక్కడ పురుషార్థాల్లో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటిది ఏంటంటే భౌతికమైనటువంటి లాభం. ఎందుకంటే వాస్తవానికి ఇవన్నీ కూడా భౌతికమైనటువంటి, ఎందుకంటే ఆ ధర్మము, నీతి, కర్తవ్యము, సదాచారము, ఎందుకంటే మరి దాన్ని కలిగి ఉన్నప్పుడే మిగతా పురుషార్థాలకు ఏదైనటువంటి అర్థం. సాధారణంగా మనము నిజాయితీగా దాన ధర్మాలు, శాస్త్ర సమ్మతమైనటువంటి జీవన విధానాలలో ఉంటూ ఉండాలని చెప్తూ ఉంటాం. అలాగే అర్థము, ఉపాధి కొరకు ఇంతకుముందు చెప్పుకున్నటువంటివి. అయితే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటిది, ఏదైనా భౌతికమైనటువంటి లాభాన్ని పొందడానికి ఏదైనా ఒక ధర్మకార్యమునో లేదా భగవత్ అర్చనను చేయడా అని మనము ఇక్కడ పురుషార్థానికి అర్థాలు చెప్పవచ్చు అని చెప్తున్నారు. మరి భౌతిక లాభం కొరకు చేయబడేటువంటి ప్రార్థనలు మరి సో ఇంద్రియ తృప్తికి సంబంధించినవి. మరి ఆ ఇంద్రియ తృప్తి కోసం మనుషులు సాధారణంగా చేసినటువంటి దాంట్లో, ఎందుకంటే ఆ ఇంద్రియాలు ఎప్పటికీ కూడా తృప్తి పడేటువంటివిగా ఉండనటువంటివి. సో కాబట్టి ఇక మరి ఇక భవబంధనలో చిక్కుకొని పోతూ ఉంటాడు. అలా ఇంద్రియ తృప్తి కానప్పుడు చివరికి అతను ఏం చేస్తాడు, ముక్తిని వాంఛించేటువంటి, అంటే ఈ భవబంధనాల నుండి మోక్షం చివరికి ఏంటది, ధర్మార్థ కామ మోక్షాల్లో మనకి చివరికి ఈ జనన మరణాల నుండి విముక్తిని, అదే పరమశాంతి, ఆ పరమాత్ముల యొక్క అని చెప్తుంటుంటారు. సో ఆ విధంగా చివరిగా మరి ఆ భవబంధ మోక్షాన్ని వాంఛిస్తూ ఉంటాడు. సో ఆ విధంగా చేయబడేటువంటి సాధారణమైనటువంటి కర్మలే మనకి ఆ పురుషార్థములు అని పిలువబడేటువంటివి. మరి వాస్తవానికి మనకి ఆ చతుర్విధ పురుషార్థములు ఉన్నప్పటికీ కూడా మరి వీటన్నిటి యొక్క అంతిమ లక్ష్యము, పంచమ పురుషార్థంగా పిలువబడేటువంటి విధం ఏంటంటే జీవితం యొక్క పరమగమ్యము. జీవితం యొక్క పరమగమ్యము ఏంటి? ఆ భగవద్ధామమును చేరుకోవడము. సో మరి ఆ భగవంతుణ్ణి, ఆ పరమ పురుషుణ్ణి, ఆ పరతత్వాన్ని అవగాహన చేసుకోవటం, యథార్థంగా ఆ పరతత్వాన్ని అవగాహనం చేసుకోవడం, అదే ఇక్కడ ధ్రువుడు చేసినటువంటిది. యథార్థమైనటువంటి సత్యాన్ని, పరమసత్యాన్ని అర్థం చేసుకున్నాడు, పరతత్వాన్ని అవగాహన పొందినటువంటిది ఇక్కడ ధ్రువుడు. సో కాబట్టి మరి జీవుడి యొక్క చరమ గమ్యము ఆ పరమ పురుషుడైనటువంటి శ్రీకృష్ణ భగవానుల వారిని అవగాహనం చేసుకోవడం తప్ప అన్యమేది కాదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో కనుకనే మనకి చైతన్య మహాప్రభువులు వారు
శిక్షాష్టకంలో ఇవ్వబడినటువంటి అంశాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. సో ఎందుకంటే నదనం నజనం అంటూ మనకి భగవంతుడు చెప్పినటువంటి. సో చైతన్య మహాప్రభువుల వారు ఎందుకంటే నాకు ధనం కానీ ఈ అనేక మంది జనాలు కానీ కీర్తి కానీ లేదా స్త్రీలు చక్కని భార్య కాని వంటి కోరికలు ఏవీ లేదు. నదనం నజనం న సుందరీం కవితాం వా జగదీశ కామయే మమ జన్మని జన్మనీశ్వర అంటూ ఆయన జన్మ జన్మలకి నీ యొక్క ప్రేమ భక్తి, నీ యొక్క భక్తి కావాలి నాకు తప్ప ఈ ధనం కానీ ఈ కీర్తి కానీ ఈ అంటే జనాలందరూ నాకు ఉండేటువంటి సమూహాలు కానీ చక్కటి స్త్రీలు కానీ ఇవేమీ అవసరం లేదు. అందుకే అంటే దాని అర్థం ఏంటి, ఇక్కడ భక్తుడు అనేటువంటి వాడు ఆ దేవదేవుడు అయినటువంటి శ్రీకృష్ణ భగవానుని ధనం కోసం కానీ కీర్తి కోసం కానీ స్త్రీల కోసం కానీ అటువంటి ఏ కోరికను కోరుకోకూడదు అని చెప్తూ ఉన్నటువంటిది మనకి శిక్షాష్టకంగా చెప్పబడినటువంటి అందులో. సో కాబట్టి ఆ విధంగానే ఇక్కడ ధ్రువుడు అజ్ఞానంలో ఆ విధమైనటువంటి కోరికను కోరుకున్నప్పటికీ కూడా తాను కోరుకున్నది భౌతికమైనటువంటి కోరికే, కోరరాని కోరికే అని తెలిసి మరి ఇంకా అతడు తప్పుదారి పట్టకుండా ఉండేటట్లుగా నాకు నీ యొక్క విశుద్ధ భక్తుల సాంగత్యము కలగజేయి, నీ పాద పద్మాల యొక్క సేవలోనే నిమగ్నమయ్యేటువంటి అవకాశాన్ని నాకు ఇవ్వు అంటూ ఆ భక్తి యోగ పదమును వేడకుండా ఉండేటట్లుగా భగవంతుని యొక్క రక్షణను ఎలాగైతే ఒక లేగదూడ తన తల్లి రక్షణలో ఉంటుందో ఆ విధంగా అతడు కోరుకుంటూ ఉన్నటువంటి అంశము ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు ఈ శ్లోకము, దానికి శ్రీల ప్రభుపాదుల వారి యొక్క